야, 근데 힘쓰는 일은 끝나지 않았어요. 정리할 땔감이 이렇게 많거든요. 타이어요? 예, 예. 네. 그 타이어는 예. 타이어도 혹시 불태우세요? 아니 그렇게 아니고요. 예. 먼저 시범을 한번 보여드리겠습니다. 아 타이어를 예, 딱 가운데 놓고 오. 오호. 이렇게 되면 그렇죠. 잘라졌는데 지금 튀어나가질 않고 있네. 예, 그대로 있지 않습니까? 그렇죠. 예, 예. 오. 그래서 이제 이렇게 타이어를 활용하려고 가지고 있는 거거든요. 오. 예. 예. 어. 이런 게 와 깔끔합니다. 깔끔합니까? 네. 이번에는 제가 한번 쪼갤까요? 예, 한번 네. 해보십시오. 야, 이거 이야, 네. 뭐 이쑤시개 필요하시면 말씀하세요. 네? 나무젓가락. 야, 나무젓가락이나 이쑤시개 필요하시면 얘기하세요. 예? 이야. 자, 윤택 씨 이걸로 네. 누가 먼저 쪼개나 대결 한번 해봅시다. 대결이요? 예, 예. 나는 그러면 조금 이걸로 한번 해보죠. 아, 그 조금 더 큰 것 같은데. 예. 자, 갑자기 성사된 남자들의 빅매치. 자, 그럼 지금부터 네. 누가 작은 도끼질을 해가지고 네. 빨리 쪼개지는 건가 시합하는 겁니다. 아, 먼저 계산하기 없는데. 그러니까 지금 1번 타자. 자연인 촬영 9년차. 윤택. 도전. 아. 오, 임택 씨. 좋은데. 하긴 뭐 9년 동안 어깨 너머로 배운 게 있는데, 그죠? 그래, 도전. 아, 9회. 11회. 이야. 오케이. 이야. 16회. 내가 숨이 찹니다. 아, 임택 씨가 잘했어요. 자, 이번엔 자연인 차례. 도전. 한 번. 두 번. 세 번. 네 번. 뭔가 걸려가지고 이거. 다섯 번. 여덟. 아홉 번. 열어라. 이 물먹 갖고만 이게 진짜. 형님. 예. 네 번 남았어. 아이고. 타이 기록이 네 번이에요. 작전 타임을 불러야 되나 어떻게 되나. 16번. 물 먹어가지고 이 쑥쑥 들어가기만 들어갑니다. 18번. 안 되겠습니다. 네. 제가 패배 인정합니다. 이기고 지는 게 어디 있겠습니까? 승자의 여유. 자, 윤택 씨가 대신 나섰습니다. 형님이 예. 진짜 징한 거를 택하셔가지고요. 진짜 징 거네. 이거 옹이가 옹이 저거 진짜 예. 어마어마하다. 어마어마해. 됐습니다. 가자! 아이고 이거 나무만 봐도 배부르고 막 올겨울 훈훈합니다 이거. 아이고 도와주셔서 감사합니다. 자, 윤택 씨 덕에 힘 안 들이고 일을 끝냈어요.